해외의 어느 식당에서도 초자연적 장면이 포착되는데요. 마치 자석에 이끌린 듯 공중으로 미끄러지는 남성. 당황하며 뒤를 보지만 뒤에는 아무것도 보이지 않습니다. 군인들이 신기한 듯 영상을 촬영하고 있습니다. 아무도 없지만 움직이는 운동기구들. 조작이 없다면 정말 소름 돋는 장면입니다. 캘리포니아 상공에 기이한 빛이 포착됩니다. 우리가 알고 있고 보았던 것과는 다른 어떤 무언가가 움직이는 장면입니다. 과연 어떤 것이 움직이고 있는 것일까요?